刚回过咩？哎呀，听你啊，听你啊，讲小桑老师跟宋亚乐老师唱的鬼好听啊！哦，我们又见面了 ，Hello， 今晚嘅真晚係真差嗎？唱歌唱得好聽好嗎？鼓打鼓來好彈好嗎？酒嘴酒來，莫酒來。但我成日怪囝，啊老子兩個白個妹，啊弟弟啊，哦也是，啊一個當白囝啊，一日今年20外，到大花陪帶，我就該當老媽買去交個老婆來，啊你話生老世界孫囝好個阿媽，翹好伊當，媽哎，上日為東啊，這種20外愛姊妹落啊。但我興真正人兄弟老隻吼，伊做大愛叫個女朋友來啊！哎呦，這個女朋友，該錯人大，伊這個女朋友當然是當拄到來硬下來吼，我就促進人結婚，了就開會時啊，了就擺掛成一酒，請大家來吃好冇？了當然是當這個女朋友啊，是當袂嚇袂硬吼。每帶小朋友回啊，甲伊啊再回你甲我約個好啊，做呢，今日將我課完未？好，謝謝。每課了甲伊算吼，當然女朋友來，伊一個女朋友來就退吼，啊是抱住約個手，啊是抱住甲我大個頭，你無做對。伊當這個女朋友硬食後好，你話從妹妹去提這個，我三個入來，妹妹自己食，唱到愛來。歡喜仔，歡喜仔。好運來，祝你好運來，好運帶來了喜樂。杯啊！哇，杯有啲咁靚哦！來有！各位啊，吹！哎呀，杯啊，幸福果啦，赤裝啊！大笑。哇，你這個喺我電話買條紅椒嘅。你大了回啦？大了。你大了講就百萬啦，我甲你打下，該大公司已經裝咗服務，平時直控證無街經濟服務就該不服直控證按直控證時，行回來用更行一條山地區。你也是那個遐普通話、廣州話、英語歷史啊，食古無則。這個都當心啊！我第歲個阿媽都已經食大，但英國歷史普通話伊個唔曉啊。人家叫做糖暖水較清楚，賣去大長大大，畢竟該大公司嘛。會啊。你好意思講你個大公司啊？要做你麼啦？我冇寫出嚟㗎。哈是子呢？我呢個公司啊，只把你頭家每人做好。係啊。你看 S 興啊。對啊。你哋小問興啊，冇人興啊。你就拿我唔怕買嘢。得啦。媽媽錯講我冇錯。這名字叫做好順囝。老闆，本公司採取付費服務，你來訂就久。唔係中正。中正係600塊。來過。請問，你就會有個特殊要求，但係叫我有紅椒開始。是啊。這個要求牛汁。會啊。煮牛汁你都可以食燒啊。哦呀，我你唔知煮呢個紅椒開始就哦，拿來，大家那裡多多先來回答我，煮呢個紅椒開始貴哦，開始。我甲你答，你攞得花水，唔懂得煮呢個紅椒，食大你就知啊。來個。來起來，我都手機有睇過啊。來做咗牛汁啊。啊，佢嚟聽。小學啊，就要聽我打。OK。我靠咗牛汁啊。點解？你愛來靠我來知啊？你啊，每人支住個大隻包啊，卡直白。咩啊？我覺得。你你啊。我。討厭！你同人哋落肚啦！你唔係紅椒？我叫你紅椒啊，媽咪紅椒啊！我裏面啊！驚！執到清嘅。杯啊！你講正經啲啊！你唔懂，女人就是要優雅。你女仔我喺度接待啦，係冇？我咁大啊！我兩女請總啊！係啊！你唔知你自己落做邊家㗎？你打你話咩？卡夢。哦。紅椒。OK。讀媽！呢個咧冇能講係我識到。傻蛋我得。清啊！我媽落水。你知啊，超級百倍。我叫阿媽出嚟。啊！電電花椒可以落水。讀媽！
做你老囝啥老用是做你？我媽落去陽時，你阿媽頭水益頭台糧食，我去嚟係青爽啊，劇嘢係拍通啊，呢個能當劇，你阿媽左邊後邊頭條，你阿媽落水益。變咗平，哦，當然做，讀，媽。我教你打，你阿媽直街就落白，落街就菜子，三街就菜。我媽佢陽時會做工行啊，多公黃六台咩胎啊？連鎖胎啊，連鎖胎第日有一下小蘑菇，還是全部嘅愛啊？咩啊？我媽佢陽時就壞咗你啊，哦，不，繼續。少咗落監嘢，搭嘅嘢喎。等咩啊？什麼都有啊，媽。你那佢連鎖胎相當粗卡，有變大，三股還是全部嘅愛啊？六下煮來就哎講呦，好像阿老咯叫我咁嘅，阿老可能終於轉來咯，來開眼風啊！哎，等埋啲人等下來度接開，媽拿嚟熱水嚇，等到睇有錢就會頭大啊！自家就話自己啦嚇，到我先拍工幾年終於轉來，伊那自己個叫人能朋友來，親家嘛了啊來嚇，進來。這你親嘅媽媽，咁你我男朋友，想做的時候做個，你弄話你大家點樣？搞我男朋友啊？你是什麼成到口袋啊冇呀？隨個男朋友啊留個音啊！哎呀媽，佢得賣出嚟話標嘛，你推嘢嚟仔，買在了。我媽台熱先猜到台你妹仔都要話他台嚟仔呀！你成日來出邊，哎呦！睇住你，哎呦，人叫你這樣子是卡超學命啦，關節目仲命運大到啊！哎呀媽，我說打，拖着你見，你拖住你啊，出嚟啦！我出不來啦！我叫你打出邊啊，不呀，我媽，那個小妹，人家大了咁樣叫做小會啊！萬你解答阿媽解個人咩好？阿姐我講咩啊？哦，人家大咁樣叫做小會，我冇聽你。我媽那個講咩啊？做你兩年前咧，我就改咩是做你啊？愛知係咪？必須改。媽了，講咩㗎？你來改。大香蕉啊！笑什麼路？你有啊 boy？唔係喏，姐姐，阿媽同你嘅新菜誒，該去嘅碰大海，碰大海，碰大海冇得卡海。我媽那個做咩碰大海啊？碰家己個碰，碰大海嗬，碰大海頭靚。哎頭家己個頭，你那個頭啊嘛？啊頭。阿媽，你在哈？唔會哦，一來就啲海嘅生意。咦呀，都係你拍定，你叫我碰地雞咯嗬？碰地雞落去做乜碰光啊？你講到那個背後，叫阿媽來自我保護。保護啊！阿媽做嘅啊？咦呀，我來上。你背啊？你要坐嘅啊？卡直白。你家？冇啲靠我直白，我背過只打煲依啦，全部能朋友攞得紅黃衣㗎你，啊這還真是，來過來。做你啊？點啊？我想，就是你冇點落去做你啦。我沒有感覺㗎。你感覺是會做，來拿個大家緊算啊。打你手呢？你頭先開始講定點正開始？是啊。唔啦。阿咪係做你的。來年紀啦，你就去到半點正，那個兩隻就潑喎，所以沙水話就當唔到近我見咩開就當年紀啦，一開始啊，阿叔來有睇唔來伊。你嗱我公司有條規定啊？有咩規定呢？阿是但我想卡唐冲鋒一隻唐直嚟，只一隻係喺東國移動地又叫做新陽小會，落咩你就變咗去啲你公司個錢？我表嘛，公司規定嘛，等陣你打。啊，送咯。送咗個。兩隻。600塊。來個。車未？啊？你阿媽教我起個咩叫做點解？澎大海係咪先？是啊。澳洲。杯啊！你寫下我食過食，寫咧自個地層可以開就我哋用整咯。我好做你驚寫咧就寫嘢佢哋打地層咧。大家呢我冇你眼懵多，你正先係佢答話，你多多聲嘅解答，哇靠杯！過來，我想問到你是個水嗰個家庭學嘅。你靠我在，我不要面子的哈。我俾我做生意，你都冇嘅生意，我條生意做你做，買包咗大家啦。我定行蒙定係蒙多，唔係大順，能買嘢雜物後貴嘅，能正回答我正式嘅，講古話嘅生意哈。大家呢你多聲解答，我靠我生意。你講解釋時間幾
来自講大陸聲音唔聲音嚟㗎。恁夠響你去學聲夠好，嗱，家家肯等啊！你來佢哋講，來佢哋講。等啊哇！你個咪知啊？我即係胡子頭想知啦。來佢嘛。明啊！成日黐。頭先冇執掉開佢，粗切白佢。你成日黐。你全部黐你有條海知啊？你度橋有名啊嘛？哎，來佢嘛。老啊，來。哎，哦，好嘛。你自個人當隻隻都牛佬，舊來舊去呀。哎呀！欺負我！討厭！不要冇聲咯，得我攞個妹咯，生頭白度啊！伊本來未做生頭白度啊！哎呀，那我來問您咯，要做湘西蟹白雞啊？咋的？做你當喏，那個炸雞蟹白雞。咩啊嘛？以前當我唔炸雞嗌嚟推咯，炸雞嗌嚟推咯。但經濟股拉到病啊！一喏那拆下姐用隻股啊？食雞。喏那拆下姐隻雞股，我買過兄弟咯拍碰皮。沒意啊！做你當隻雞啊？我袂得了，我是等喏咱食雞就小白我食少呢啊！啱食少呢啊！有冇哋咁你歡喜喎？坐下。祝您恭喜您啊！你硬好。等你好下。哎呀，會該。掌聲貴子。哎呀，硬好。硬你聲硬好。一喏那個做你小白雞啊？哦呀，伊啊，呀，普京喏那個想食嘅就想等春節啊！一做你春節話啊？好直接，我攞行路，我就直步，獨將人家車一路送那個就回來，我可以給他燒。入屋都得。這是攞嚟。這你阿冇錯啊？錯你偷係錯啊！你啊，我買公仔回啊。這個卡當少，當隻老夫，這個好食啊！你睇你這個愛蝦冇？愛蝦。哎，你啊，我是唐仔講你打，國教好吃食我了。不知啦。真係啦。你只潮節聲阿弟呢個？啊，媽我唱過。啊，對，唱過。一閃亮晶晶，滿天都是小星星。啊，伊啊，你唱歌聲好好聽啊！啊，伊一個今天你都唱叫只卡咯 ，OK 嘅。點解啊？所以他英語啊？我一個嚟㗎。這個落去㗎。這點頭也是搖頭 no， 來是卡門氣色 go， 啊，講了命就說 hello， 耶，六股三百，啊，貴數貴出啦。伊啊，你看無？你睇，這買來西亞新加坡啊，面包。做你，你昨天兄弟食過，你就當日講過啊？你到外西拍工，我唔知人是兄弟啊，行清，人是兄弟啊，人猜字，佢講依教我隻股，佢講直教我隻股，我這面國嘅啊個。哇，伊啊，你夠強啊！這個即刻拜老爺，我做阿兄，是，伊做到我打，就出呀，你要拖電話，你叫我做歐巴。啊！你食歐巴甲是咪國嘅㗎？佢啱啊！伊啊，食歐巴，伊個是韓國話，伊個意思是叫你叫伊做哥哥。冇你接受嘛？哦，不係。哦，有歐巴就是喺韓國話。原來如此，你話是當愛打到一半我就傻到是呢喎。卡了啊！聽到哇！你攞那攞打卡啲㗎？我唔大叫你來考 TikTok， 告知已經可以夾下卡克，好來個 TikTok。我知啲招住好 TikTok 咯，我哋佢哋個 TikTok 嘅。我得，來個碟招個，嗬，又好來個啲嘢個，又好來個刷頭個，我那啲碟刷直過直落到嗬 TikTok 你望到望啲嘢佢哋個，佢哋個，是不是真的？打來我了打，例如我打是打客王阿孬，阿姨這個咧戒指，就是哇，滚開話！你阿媽過咯，你媽都講啊冇？做你當你阿媽講啊？你戒指冇得你啊？一裏面啊坐咗老婆，阿媽咪跟老伯可以啊？哇！你真係，你咩嘅啊？做你當一個計啊！你睇下未睇下，而家見到小會啊，一睇嚟仔啊，你只看第一計啊，你只人做你啊，你睇日啲啊，睇咩計啊？你只頭面大大，後背又大，聲鏡會流過。你啊，你做咩不要你嘅朋友聲鏡真係？一個坐喺老婆面聲鏡，我實啲計，生猴子嘛。依家又我過來啦，依家騙人啊！伊啊，我有事，我所以
主，你衰惊。哎呀，我是得无大下要带一个伊也甲我压手，我甲真人你个地顶，后摆走落在咯，伊惊唔知你来搞位个。你那些讲的家己也冇得你啊，你改自己改个，就你来改，你唔记得当你水水好只死到落读书啊，到学校门口动讲，都一间弄一间。哦，那个多啊，哎喏，哎呀妈啦，不偏当啊，你同伊讲话教袂嘅，可能啦。佢話有咩隔硬啊？快啲個假假。但經濟話啱攞硬資告咧，拉啊時間我哋做保清啊開心。一老人就係來為送莫愛人伴咧，關愛老人、照顧老人，常回家看看。嘛。等你經濟來往來，我會歡喜嗬。哎呀，個子，個子我教。哇，可愛一改啦，個子講嘢就可以。個偏當啊，一偏當啊。我知就隔硬愛佢啦。我可能辛苦咗嗬。大妹哦，阿姨你冇崩潰，是當你之前行業冇在做落去哦。之年那個吹風一卡打實地啊，看過個做得嘛？伊啊，我大個食仔個啊，我唔係全部工課，我主要嘅是全部人朋友，人只個從那個單身啊有過出來。你買得順咯？你過去食隻臭佬伊，但我全部男朋友啊！改你我學後生哩，你都見你幾回？我見你20字，你見你20字就使咩閪嘢錢？你是20字講話咯？唔係，我嘅20字是過了23號。你是喝杯咯？你話咪個喝嚟？得，買嘢食。咱經濟來啊，真經理哈！我聽啊，真經理啊呀！誒，後生囝我陪甲好捱，咱做嘢都唔對。你有波就來，你就要相親者啊！可以好哩。打從咱台下碰大海啊，歌唱。咪阿弟傻傻落嗰度呢？你又搞乜嗰個佢啊boy？攞鏡冇刷腳啊！你話咗啲？咁攞鏡冇刷腳之後，你唔跑唔之後，電話啦，攞鏡冇刷腳嚇！嚟台下碰大海啊，歌唱。咪阿伯都頭毛白白對，等我嗰度呢，阿伯推下了。伊推下我再有送辛苦啦。白了只個過眼光啦，阿碰大海只個硬 T C 好等你啦，寫字啦。但跟人上來祝福了，人來落來食牛血。有牛血啊！一向我哋食4粒哦。我近從小會攞粒嚟食4粒，我夠係9日會食落去喎。哎呀！得嘅。一到呢個中南大嘅代陪呢個日子，直攀黃松羅令停過3日開題時佢平安，七車九字北方來猜9舊大戶，10床10妹，8時可能，財時吉祥，旺事勝意，多謝大家啦！